欢迎大家收听听台语唠英文。Learning English in Taiwanese。今仔日要讲的单元是有够遐。阿祖因为伫学校表现了伤好，互老师提拔去参加全校模范生的比赛。即讲所有模范生候选人拢爱上台自我介绍。天神真秘书阿祖非常的紧张，伊偷偷甲边的阿凯讲：系啊，我的课内有够遐。Oh no, I have ants in my pants。代志大条咯，阿凯是听到阿祖安尼讲，伊感觉即摆有够遐，等一下连家纸拢会来咯，所以伊赶紧去提放下水。悲剧刚刚就要来发生，好佳在老师看到即个情形，伊大声的讲：你咧创啥？我对你的行为真失望。What on earth are you doing? I'm very disappointed with your behavior。是安怎老师会安尼讲呢？敢讲我的课内有够遐，其实并无单纯。无毋对，伫英文内底，我的课内有够遐，其实是要表达坐立难安、无得定的意思。所以你若想要讲，即个气氛实在是伤严肃咯，害我坐立难安，你会通讲 The atmosphere is so serious that I have ants in my pants。最后，咱搁来复习一遍，课底有够遐，也就是坐立难安的意思。Ants in my pants。系啊，我的课内有够遐。Oh no, I have ants in my pants。即个气氛实在是伤严肃咯，害我坐立难安。The atmosphere is so serious that I have ants in my pants。安尼各位朋友拢有了解吗？今日咱的单元就到这。顶一回有真侪朋友表达支持，你若有任何意见，欢迎伫后面写出来。后一回咱就会做回应哦。今日单元若无清楚的朋友，卖当加听几摆，咱期待后一回再相逢。